ขอเว้าเป็นภาษาอีสานนะครับ มื้อนี้สิเว้าเป็นภาษาอีสาน มื้อหนึ่งแล้วก็มีชายคนหนึ่งครับ เป็นคนตัดฟืนครับ ทำอาชีพตัดฟืนขายเนาะครับพี่น้อง เลี้ยงชีพ เลี้ยงชีวิต เลี้ยงครอบครัวนะครับ มื้อหนึ่งเพิ่นไปตัดต้นไม้อยู่ริมแม่น้ำครับ พอตัดไปตัดไป ขวานเพิ่นหลุดมือครับพี่น้อง ตกลงไปในน้ำเนาะครับเนาะ บัดเทื่อนี้ก็จักสิเฮ็ดจั่งใด น้ำก็เลิก ก็มีแต่นั่งไห้จ่มครับ นั่งไห้ บัดนี้ก็มีเทวดาคนหนึ่งเนาะครับ เทวดาตนหนึ่ง เพิ่นออกมาว่า เจ้าร้องไห้เฮ็ดหยัง เจ้าเป็นหยังคือไห้ ว่าซั่น ไห้ตั๊วครับ ขวานผมตกลงน้ำ ว่าซั่น ผมบ่มีปัญญางมเอา น้ำมันเลิกแฮง ว่าซั่น อันมีขวานนั่นแหละเป็นอันอุปกรณ์หากินหาอยู่เลี้ยงครอบครัวได้ครับผม อันบ่มีขวานแล้วผมก็จักสิเฮ็ดจั่งใดแล้วครับ ว่าซั่น เทวดาก็เลยสิโตนนะครับ ก็เลยมุดลงไปในน้ำ แล้วก็เอาขวานทองขึ้นมา แล้วก็มาถามมันคนตัดฟืนว่า อันนี้แม่นขวานเจ้าบ่ ซั่น คนตัดฟืนก็บอกว่า บ่แม่นครับ บ่แม่นขวานผม บ่แม่นครับ เทวดาก็เลยลงไปงมรอบที่สอง ลงไปงมรอบที่สอง เอาขวานเงินขึ้นมา แม่นขวานเจ้าบ่นี่ บ่แม่นครับ บ่แม่นขวานผมครับ ขวานผมมันเก่าๆ ฮ้างๆ ดอกครับ ซั่น เทวดาก็เลยลงไปงมเอาขวานของเพิ่นขึ้นมาให้ครับ ขวานที่เพิ่นใช้อยู่ประจำนั่นแหละ ขึ้นมาให้ เพิ่นก็เลยบอกว่า โอ้ นี่แหละครับ ขวานผมเลย ว่าซั่น เทวดาก็เลยว่า โอ้ เพิ่นนี่มีความซื่อสัตย์เว้ย ซื่อตรงเว้ย บ่อยากได้ของผู้อื่น สิเอาแต่ของเจ้าของ ดี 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 ว่าซั่น เทวดาก็เลยว่า เห็นแก่ความซื่อสัตย์ของเจ้า ข้อยสิให้ไอ้ขวานทองกับขวานเงินนี่ไปนำพร้อม ไป ว่าซั่น เอาไป เอาขวานไปทำมาหากินคือเก่าครับ วันเวลาผ่านไปนะครับพี่น้อง คนตัดฟืนก็ได้ย่างเล่นครับ ได้ย่างเล่นกับพาเมียย่างเล่นครับ ริมแม่น้ำอันเก่านั่นล่ะ บัดเทื่อนี้เมียเพิ่นขลาดตกลงไปในน้ำพี่น้องครับ หายไปเลย ตกไปในน้ำแล้วก็จมน้ำหายไปเลย บัดคนตัดฟืนก็เลยไห้คือเก่านั่นล่ะครับ โอ้ย คร่ำครวญเฮ็ดจั่งใดบัดนี้ เมียก็ตกน้ำหายไป เทวดาก็เลยมาว่า เจ้าเป็นหยัง ก็เลยเว้าให้เทวดาฟังครับ คือเก่านั่นล่ะว่าเมียตกลงไปในน้ำหาย เทวดาก็เลย ได้ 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 ซั่น ลงไปงม ลงไปงมเอาคนขึ้นมาคนหนึ่ง งามงาม ว่าแม่นเจนนิเฟอร์ โลเปซครับ ปานดาราฮอลลีวูดพู้นแหล้ว งามแฮง ขึ้นมาให้ เอาขึ้นมาให้คนตัดฟืน คนตัดฟืนก็เลยบอกว่า เพิ่นก็เลยถามคนตัดฟืนว่า แม่นเมียเจ้าบ่ คนตัดฟืนก็ตอบทันทีเลยครับ แม่นครับ คนนี้แหละ เอาคนนี้เลย ว่าซั่น เพิ่นก็เลยเอาอันเจนนิเฟอร์ให้คนตัดฟืน แล้วก็บอกว่า เจ้าบ่แม่นคนเก่าแล้วเด้ เจ้าเปลี่ยนนิสัย เจ้าเปลี่ยนไป นี่มันบ่แม่นเมียเจ้า เป็นหยังเจ้าคือเป็นคนจั่งซี้ บ่ซื่อตรงคือเก่า บาดนี้คนตัดฟืนก็เลยบอกว่า บอกเทวดาว่า มันบ่แม่นจั่งซั้นเด้ครับ คุณเทวดาครับ ที่ผมยอมรับคนแรกที่อันเทวดางมขึ้นมาให้ผมนี่ เพราะว่าผมบ่อยากได้เมียสาม เพราะว่าเดี๋ยวท่านเทวดาก็ลงไปงมเอาคนที่สองขึ้นมา แล้วก็สุดท้ายก็ไปงมเอาเมียมาให้ผม บาดนี้สุดท้ายคุณเทวดาก็สิมอบให้ผมเบิดแล้ว ผมสิเอาหยังไปเลี้ยงเขา ผมได้ขนาดเมียผู้เดียวผมก็ยังเลี้ยงสิบ่งุ้มอยู่แล้ว สิให้ผมสาม ผมสิเป็นอาชีพแบบนี้ ผมสิเอาหยังไปเลี้ยงเขา โอ้ย ผมบ่อยากลำบาก ผมก็เลยตัดสินใจเอาผู้เดียวก็พอแล้วครับ คุณเทวดาอย่าให้หาภาระมาให้ผม ต่อให้ผมผู้เดียวพอละ สาธุ ว่าซั่นว่า